బ్రేక్ అయిపోయిందా? పా ఇలాచి ఉంటే ఇవ్వండి అంకుల్, వీడి దగ్గర సిగరెట్ కమ్ కొడుతుంది. సాయంత్రకాల నేను చంపేస్తానే. చుట్టాల బంధువులకి ముందే కబుర్లు చెప్పాయి. సారీ సార్, నేను బ్రహ్మ లవ్ చేసుకున్నామండి. నేనెప్పుడు చెప్పాను? చెప్పలేదులే, మనసులోనే దాచుకున్నాం. మీరు పెద్ద మనసు చేసి ఒప్పుకుంటే వచ్చే నెలలో పెళ్లి చేసుకుంటామండి. తర్వాత శోభనాలకు ముహూర్తాలు లేవు. మీరేం చేస్తుంటారు? బర్డ్స్ బిజినెస్ అంకుల్, పిట్లు కొడుతుంటాడు. సాఫ్ట్వేర్ సార్, మీ ప్రత్యూష గారితోనే వర్క్ చేస్తున్నాను.